안녕하십니까 평택시장 정장선입니다 존경하는 시민 여러분 새해 복 많이 받으십시오 벌써 입춘이 지나 봄 느낌이 완연합니다 이번 설날 우리 가족이 모두 모여 행복한 명절이 되길 바랍니다 이렇게 가족의 행복이 평택시내 또 그리고 온 나라에 퍼져서 1년 내내 행복한 한 해가 되기를 진심으로 소망합니다 존경하는 시민 여러분 새해 복 많이 받으시고요 늘 행복하시기 바랍니다 고맙습니다